그치. 이거 맛있어. 자으. 이거 맛있어. 그거 할래. 아. 야, 좀 예쁘겠다. 맞아. 그치? 혼자 찍고 그리고 모자 쓰면 잘 나온다. 그냥 가져가는 건가 봐. 랜덤이네? 아 맞아. 이게 궁금했어. 제발 제발. 야 이거 네가 원하는 거잖아. 됐다. 복조리 백이네. 귀여운데 걔도? 이거 귀엽다. 근데 이것도 귀엽다 진짜. 그러니까. 식물 키우고 싶어. 어때? 맞죠? 우와, 설마 머랭? 이거 초코야? 맛있네. 무슨 맛인지 상상이 안 돼. 너 처음 먹어봐? 이거 처음 먹어. 완전 초코. 시간을 안 보고 왔네. 밥 먹을 때 그런 얘기했어? 진짜. 귀엽다 이거. 귀엽다. 너무 귀엽다. 깜짝 놀랐어. 귀여워. 귀여운데? 귀엽다, 빵 누나. 그러니까. 저 강아지가 너무 귀엽다. 그냥 소품. 진짜 예쁘게 생겼다. 맛있어. 왜 웃어? 왜 웃어? 뭐 웃긴 거 같은데.
박재범 그 제육과 김치 대박. 아니 된장찌개 냄새 대박. 이거? 해볼 거야? 여기 있는 게 플레이트. 응? 이것도 맛있어 보이고. 마라위? 브런치. 그리고 이것도 맛있어 보이고. 교자. 마야 옥수수 튀김도 맛있어 보이고. 그쵸? 떡볶이도 맛있어 보이고. 아 배고파. 아 배고파니까. 유튜브를 먹을까? 좀 맛있을까? 너무 귀여운데? 포장부터? 쇼핑. 우와, 뭐가 이렇게 많음? 대박. 대박. 이거 나눠줘야겠다. 욕심쟁이. 두 개나. 이거 많이 어려워. 하나, 여기서 진짜 하나네. 아니야. 이거 베스방이야. 이거 베스방. 무반이야? 이거 속에 들어있어. 이건 줄 알았네. 이거 들어있어. 랜덤이야. 우와, 근데 이거 너무 귀엽지 않아? 너무 귀엽다. 나 목욕해야겠네. 목욕 잘안 하는데. 나도 옛날 노래 좋아하는데. 소스가 맛있다. 그러니까. 가든가. 뭐야?
나. 와, 저 사람 이 소스 어떻게 해야 돼? 소스 여기 뿌려야 되나? 완전 포인트 때문에. 이거 봐, 개웃겨. 잡채 아니야? 아니 지금 일하는 사람 따로 있고. 우와 짱이다. 메리 크리스마스. 우리 팔좀 가져올까? 크림이 맛있다. 초코가 덜 달아. 맞아. 한번 해봤어? 아니면 처음이야 나? 처음이야. 오. 아이싱 저거 슈가 아, 파우더로 그래? 붙여야 될 것 같아. 귀여운 느낌으로 하고 싶어. 이것도 귀엽지? 젤리 같은 거. 젤리 있으니까 이렇게 할까? 진짜 다양해. 눈 오는 느낌 너무 예뻐요 지금. 달아. 여기? 열? 언니? 오. 가볍게 지금 플랫거리에요, 플랫거리. 너무 잘 어울려. 아니 전혀. 터지고 있다고. 그리고 명란젓을 한번 훈연한 다음 부드럽게 스프레드. 나본 거 같아. 나랑 똑같은 거야? 그리고 2박 3일 써가지고 너무 짧았어. 닭발 먹었어? 아니 그냥 진짜 뭘 제대로 먹지도 못했고 보지도 못했고 진짜 홀쭉만 같이 했었고 진짜 그냥 영화만 봤어. 아.
빨리 걸어가실게요. 잘 먹겠습니다. 너무 맛있다. 너무 맛있어? 이거는 몇 빨갛다. 저도 이거 좀 맛이 먹은 거야.